อาตนาโดนิดนัทเท่างาอย่างอาเสลีกุนิก็สาธกฤตท่องตรงอย่างคนเสด็จตรงกุนิกุลาบิจโยตุเยนัทเท่าเดชะตะกุนิอิบิละนัสเตเยมันเลยได้เดดาจีปัตติยิมโยเนยังเกินตังอุยมปริยดิสาธนาอัตวินเซียนเจ็บปะพิโลอัติ มันเลี้ยมอยู่นิทุเรียนมีเวสีสิสิบมีดาสุรุยเชียงพิวนาดาลูโรเมงลานิสัลย์เยเวเชียงเจ็บปะพิโลอัติธรรมะตะเวนขันนาในหัวใจอัตโตสิฉันตามะกุจัมมาดีจังเดียดีดนาโร ทีนี้จะได้ว่าแต่เป็นขันธ์ดาวุชิพโนเด็กเห็นสิ่งนี้เพียงใดมหากรุณาของอายุบิวกาติจูเพสโซอันโตวันนั้นบรรดามาอดีตกาถาอยู่สุปุโสเจ็บเส้นสัตย์เนียอ๋อโยกับบาโกดีฮิบิยาเบมียังกาลังกรอนโดดีดกระนี เครื่องกระโดดโลกาฮิดายานาโชนโมมหาการุณิกาตัตตาโยนาโชวินิยามยาสวาตัตวาอิฉันนาสีปาลุลาดาวดังกงบังคาเดพินาธามีญาเจสินอมยาพยาดี กบกอดีฮิบิกรีกว่าอเยด้วยเต็นชาดูเพียงโนเลอาเบมียังยิ่งด้วยใจดาพบยาจึงอาเมสวันได้มาดูกาลังเลอเต็นเชยตินิกว่าสิจารุกาลบัลโลโลกาฮิดายาตัดดาโลกาอิจูสิวาโลงาอดีตโลกาเรนิโอซานเดชเลเองา มิตรจีมาตมีตานินตถาสนิสัญญิหุเจดีท้าเวงาเดอสุอลงเขยนโตมุโรโกกรณโตพยาชียันยิ่งจูโกอาจุดโตมุยาดิพิเวเคระเลเชมยันโลอัตเตสงเลยนโลเซวันกุโรอิเปมันยันโตกระโดบวัดดานันจิพมยาสวายอดโตมุเกยะชาลีบี มหากรุณิกาตัตตะวามยาเยวตาเกตุตนาชิกเขมหากรุณาเชมเชโดมุโดตัตตะนาทัตตะวินิยามยาสวาตัตตะวาอิฉันนาสีปาลุลาดาวดะกงบังคาเดพินาธามีญาทุสินโนมยะพยาอานโมยุติปยังปยมังโกลโยวิ กระโยจูสิโคจินดีอัตุเบวดูสินสิมาดุยพิบาสิตติสิฉันนามะกุจัมมามีสิฉันนามุเนจัมมามุสุรา สัสสะปีรณีเรสุระเมื่อสอบยาเยติธนารอดีอยาเลเวสัสสะมุชีจะยกขันธ์กูจิกะกัญญ์ยอมพิเดสัยยอมพิเดอุรุยอมพิเดอาระยอมพิเดดูไรดูไรมากันเสกอุดุอาระลุสุระจองลีวังกูเชคามีรพิปปณีเรขันธ์กูจิกูยาท่าจะ การสุรางก็ได้เนี่ยเวทสายนะครับอุดรุอาหารารุสุราเลยอุปนิเดียตัดดินเนี่ยปังวันเช่นเช่นนี้เรื่องนี้เนี่ยเจสุพิวนี่แหละอเมริกันสัสสะบีที่ด้วยนี่นะก็ได้สิเพดูเรื่องสิมา ลีลาต้องได้ไปดูชีดูสิแล้วก็ลูเรฮะสิฉันนามุกามยาดละสิเสียมุกามยาดละ
Lokama, Pawadaku yala re so ye, nezo, buban chamjaya musurari shi po, no. Ero sinya padela lushin, no. Purus and Tanduari ma. Apsimyade, the body agaro. Kilida look on it. Say it in your jiri, Vepsit. A kilida sura say in your jiri. Through kilida look, Pajan call our own solution. Say good, nisan need it, yari. Don't move, say good, yin not on lonely day, yari. Don't move, say good, poo on lonely day, yari. So. Durima duro, say boozy, I'm she who look your javi melu. Lova jin, say poo need a way, daughter jin, let's say poo away, mamma nari jin, let's say poo. Pero gili da makin ne puguria, say ma poo, don't alone, say no long, each and as well. Dilu pioni jara, say poo mamma divene pioni. Eda no look, say poo van moon, say each and muye, a debe ha. The Baba Jaja says in Sinza Jivasuri, Kili da kinet sika darling, each and a sacred. Kili da she needed sika, each and a sacred Lubamachina. Luriga pioni jalinkaza, say deva, Kili da sore, a buriga she. A coup yon doja me, a coup yon doja me jarre, and eat ham you she, eh? Kajam will sing them pante video, G. Lurima Srello call it Sick PC Moody, Amadam Yard. Digging a case of Boom Yanamo. Babillo lays me. Lujin Ziariga, Lomiana. So busy with Julia, Lomiano. Lujin Musarale, a domadana on Pip. Lujin Ziariga, Masoni on Pili Dredo. Lujin Musarale, Sonai Mam Hopeful. ทีนี้ขึ้นมาปูပြီးတော့ရုပ်ထုပစ္စည်းဆိုင်ရာတွေကလူချင်းဇာတွေကတမျိုးပြီးတမျိုးတမျိုးပြီးတမျိုးအတိတ်အတိတ်အဆန်းအဆန်းနေပေါ်တယ်လူတွေရဲ့စိတ်ကလည်းပဲအမြဲတမ်းအဟောင်းနဲ့အတိတ်ဆိုရင်အတိတ်ကိုပဲမမောကြဘူးဒါမို့လူတွေရဲ့တဘာဝဟာအတိတ်အတိတ်ကိုသာလဲတံပိုးထားပြီးတော့အတိတ်အတိတ်ကိုသာလူချင်းနေကြတာဟာ အဲ့တော့လူတွေရဲ့လောဘဆိုတာယတ္တမုစမတန်ခဲရင်လောဘရှိနေပြီဆိုလို့ရှိရင်နောက်ကလိုက်လာတာအဲ့တော့ဒေါသပဲဘာဖြစ်လို့တော့ဆိုလို့ရှိရင်လိုချင်တာရရင်တော့ကျင့်တတ်နေတာပေါ့မရရင်ဒေါသဖြစ်တာပေါ့အဲ့တော့လောဘဖြစ်နေလို့ဒေါသကလည်းနောက်ကပါနေတာဒါထင်ရှားတာနှစ်ခုပဲပြော ကျမ်းသာတွေကလည်းရှင်ပြိုင်မှုကိုကြောင်းပြုပြီးတော့မမနာတွေတက်ကြတယ်အဲ့တော့စိတ်ကိုပူလောင်စေတတ်တဲ့ကိလေသာတွေကစိတ်အစဉ်ကိုလွှမ်းမိုးထားတာဖြစ်တော့ကြောင့်လောကလူတွေကစိတ်ချမ်းသာလိုက်တာလို့ပြောပေမဲ့လို့တကယ်ပြည့်ပြည့်ဝဝစိတ်ချမ်းသာမှုမျိုးမဟုတ်ဘူးဆိုတာနားလည်ကြရမှာပေါ့ရသော်ဘုရားတရားတော်အရာဆိုရင်တကယ် ကျမ်းမာဖို့ဆိုတာစိတ်ချမ်းသာမှကျမ်းမာနိုင်တယ်။ဒါဖို့စိတ်ချမ်းသာမှကိုကျမ်းမာ။အဲ့တော့စိတ်ချမ်းသာအောင်စိတ်ကိုပြုပြင်ပေးခြင်းဖြင့်ကိုယ်ကာယကျမ်းမာမှုကိုရရှိနိုင်တယ်။အဲ့လိုကျမ်းမာမှုရသွားတဲ့ပုဂ္ဂိုလ်တွေဟာယသော်ဘုရားလက်ထက်ကလည်းရှိတာပဲပေါ့။သို့တော့ခန္ဓာကိုယ်ကြီးရဲ့သဘာဝကတော့ ကျမ်းမာတယ်ဆိုတာလည်းပဲတခဏပဲဖြစ်မှာပဲ။ဘာဖြစ်လို့လဲဆိုတော့ဘဝဆိုတာကတခဏပဲရှိတာ။ထာဝရမြဲတဲ့အရာမဟုတ်တဲ့အတွက်ကြောင့်မမြဲတာကိုမြဲအောင်လုပ်လို့လည်းမရဘူး။ဆင်းရဲတတ်တဲ့သဘာဝကိုလည်းပဲချမ်းသာအောင်လုပ်လို့မရဘူး။ကိုယ်မပိုင်တဲ့သဘာဝကိုပိုင်အောင်လုပ်လို့လည်းမရဘူးပေါ့။သို့တော်လည်းမိမိစိတ်ကလေးကို ချမ်းသာအောင်ထားနိုင်တဲ့နီးစနစ်တွေကတော့ရသော်ဘုရားသခင်ကိုရမြတ်ဟောထားလို့အလုံးသိရှိနေကြ။ထိုနည်းတိုင်းကြံ့ကြံ့ကြုတ်ကိုအထုတ်လို့ရှင်ယုခန္ဓာကိုယ်ကြီးဘယ်လိုပဲဖြစ်ဖြစ်စိတ်ချမ်းသာမှုကိုရရှိနိုင်တယ်လို့ယန္တာပုဂ္ဂိုလ်တွေကြတော့
มีดีเช่นนี้มีเนี่ยเป็นส่งด้วยยาส่งด้วยยาโยคะนั่งกูยิ้มมีดีเช่นนี้มีเป็นยาวยาวเสียหาพบยานี้ไม่ใช่หรอกกินได้สุดเลยปูเราหมูเลยกินได้ด้วยจ้าเสียเอ็นยิ่งจะหมูหรอกมีอะไรสิอาจารย์เด็กเสียชนะจูซานในลูซี่ลูกจำมาบุญยาอย่าทำเป็นโลกาลูเลยฮะ จำมาอีชุดเดียวอีสโลชินเสด็จเด็กกับปู่จ้าเส้นลาดัดเอรุลุเสด็จเด็กจ้าเส้นลาลุชินยอกาเลปูบิดรถมาหมู่ลาดัดตัวเสกุบเราชนะอ่อนท่าท่ากายจำมาหมู่สุราเราทาวรามยานัยมุบบ่ไม่เหยียดเดี๋ยวว่าทาวรามยานัย พออีเรื่อยๆเส้นได้มาขณะกูยี่ยาทารุกันยังไม่จำมาหูเสียงกันเปลี่ยนไปอยู่มาเดี๋ยวว่าจะช้ำสิวุรุจังไม่จำมาหูเสียงวุรุกูเปลี่ยนไปยังไม่อาระจังไม่จำมาหูเสียงอาระเปลี่ยนไปยังยี่จีจงเปลี่ยนเส้นไปยังมาการอสิเพลกูใช้กูเปลี่ยนในมีสโลชินสิจำมาหมู่ยาตัวเรื่องปุ๊กฮะ ขณะกูยิ่งไปรู้ว่ามันจำมาดีพิเศษสิจำมาหมู่ยาตัวนี้เนาะเอ็มดามะเขามีอะไรจูดคู่ยาสีดำเองลูกยังก็วิรณาพิศลาลูกสิโตกะยาวลาวีสโลชินสิเสียมือกูจำอยู่ปีละปูปีละกูเสียมือกูทับปูปีละขันซาจา พยายามหนาเรียจารอกายกับดุขาลูกคนเอกขณะกูมาพิบอลาเนี่ยเสียดุขาเรียเปลวเวจจงจงเสด็จดีกับดุขาลูกสุดเลยเสียเสียมือกับมันลาวปุรุษยันตัดวารีจารอกายกับดุขาพิลัยทานเนี่ยเสด็จดีกับดุขากับทับปูบิดอลาเสียเสียมือกับเส้นเวลา ยาสับยากะตั้งหลังโตดังมาสโลชินยาดันนั่งเช็คสุขันอะไรสุบีรอฮอดาร์กายกะดูขาสุเรดูขาโอจอมบิวบีรอเสด็จดีกะดูขาพิเศษไหมส่วนกายกะดูขาสุเรแต่ยาดันเจ็ดจะคู่ปอมาเสด็จดีกะดูขาสุเรแต่ยาดันเจ็ดทับบูบีรอลาเรเอรุสัยฮะ พี่เป็นบัวมาดามะเยจีเลยกูจำมาเยด้วยสิกูพี่เป็นเปี๊ยเจมเช่เราส่งทาวระจำมาเลยลูกเพราะว่ามาทาวระจำมาตัวเด็กปุ๊กกูยานาปุ๊กกูเว็บสิจำมาหมู่ฮะปุ๊บอีกทีก็จะกูจำมาหมู่จูซาบุเรสิจำมาหมู่จูซาจายามา ถ้ามุ่งมีสัพยากรนักุลาบิดูตัวดำมาสโลชินกูน่าจะน่าว่าสิสิบน่าว่าสิเนี่ยลูกเป็นโลเจียมเองลูกจ้ะขณะกูมาโยกเอาวิรณาลีพิจารณาขณะกูยี่เย่โยขณะกูยี่เย่ว่าว่าไปสิสิมาโลบะโดนมัวซาเลยโยกเอาวิรณาลีน่าจะมุ่งดีไม่ยากบุ เดี๋ยวเรามาเช่นตัวนี้อะไรเช่นเดียวกันยศวิญญาณเลดเดอร์เขากล่าวถึงว่ายศวิญญาณเนี่ยอันนี้สัตว์สงเพียงกูเลยไม่ได้มาจีนอยู่ดีสาเลยเสียงจังหวะสั่งลูกดูแลท่าเลยจังหวะการยิ้มสัวแต่เวียร์ยาละเรียกขามาตัวไม่จำไม่จำไม่จำมามาพิจารณาเรื่องสิ่งเดียว อะไรลูกไม่จำมามาพิลาบีสโลชินเสวากูตามุสุราชีกองชีบีเมลูตัวอากูสงอารุพาเลลูเสียงสินดาริบุตรามาเทียมยาเยสุมาโอวาราวตัวนาคันยินา
อนาถวินทเทจีสรว่าอารมณ์ที่จะได้ยัสสะพยานเนี่ยตีนตะบาวนะลูกพระสัจจุบีนะก็ตีนตะบาวนะลูกขอได้เย็นได้โดเรมาตุ้ยกระเดะก็ตะระวันผิดตัวพิมูลันนะเมก็ทุฏฐะตะปิงโกสิทธะโกก็ตระเดียหลงกลางลูกพุทธะวะธรรมผิดขึ้นกระเดะก็เสียนวันบาเรปกุฤ เมียดันจูมุยสาวชาวทุกเงี้ยมีตุระตาหลุดลุ่มดีเว้เนี่ยนาทาเป็นนิกาโกเกียเมสิ่งใดด้วยทำไมเห็นทับบันหลุดดันเนี่ยหลุดเช่นนี้เลยที่ลุ่มนั้นไม่จีดาโบราณว่าแบบเช่นมาดีนั้นไม่ยาระมั่วหูตุตบาวะโกะทานาบีระดาทานิสาเดียหลุดดันมาลงมือเลียวเลยหลุดดันเนี่ย วาดนาป่าเลยเอลูโซราบดูแบบเพี้ยๆจำมาเอชุดเดียวเลยคำยูโซราโยคานาโกมาไม่ชอบมาเลยนะอ๋อสิลาจัดเด็ดปองแต่การเดียร์ยาดีรู้ก็ไม่แม่อาหารก็งอมมอมซาไม่แม่ ขณะก็ยังช่วยเจ้าคลีดีฮะพี่บอกลาบีรู้มามาจ้างสระดีพี่เด้อนารู้ยินดีจริงเลยเว้ยแต่ยังไม่เบี้ยวไม่ดีอะไรไม่รู้น้าไปมาดูมาจากนั้นมามาจ้างเสร็จแล้วยังต่างอะไรเดี๋ยวมาดูมีนูซงจีนูซงอากูซงปกติเราพยายามไปดูสิฉันได้รีบดูดราเว็บป่ะ ฉันได้รีบดูดราก็ลองจีนูเรื่องลองอากูเลยยาสอบยาอุจจิณูอากูราเราไม่เดียวเนี่ยเจ้าหนูลาเรียกข้ามายาสอบยากระดูกเดียห้องนี้เป็นแม่มาส่งลูกสาวไปแล้วพยายามไปรอมาไม่กงปุสารีไม่เล่มชิวเลยลูกระดันเอาไว้คิวไซไปแล้วลูกเล็กดันเลยสิ พยาบาลมาลงเงี้ยเนี่ยเด็กเจ้าหน้าที่ที่ยี่เนี่ยพยานาเสียชีวิตสิฉันได้รีบดูแลกูไปเป็นนานเลยสิยาสับยาเดียวหอยยังเป็นมามาเวสอบีรู้พยากรู้ไม่ได้มาเงี้ยเนี่ยอันนั้นเป็นที่ที่จำไม่มาเก่าหนาเนี่ยปัจจุบันตัวดัง นาราเป็นนิโกวาระตัวดังสุรเลสีเลยเอริตัวดังอะไรตัวเองเราสูงเนี่ยปะอากูดีกันนี่นาราเป็นที่ที่มาจำมามาพิเศษสุดเลยนาราเป็นนิกาตัวดังสิฉันน่ะลูกจำมาอีพยัญญาตัวเลยเจ้ามาดันเด่นท่าแล้วก็ลูรีฮะจำมาอีชุดเดลาวีสุรุษิ เสวัตสัตว์คู่เรนเนี่ยมาลงหลับหูยึดจีเร่เสด็จกูพิบิมุกไม่ได้มายึดจีเร่ช่วยเสด็จกูมาเปลี่ยนในนี้ด้วยเจ้ายอกเอาเรื่องนะปูบิโรตัวตาเรื่อยๆเราที่พิมายาสอบยานเนี่ยดูดังว่าฉันได้รู้ตัวเราเรื่องนั้นนั้นเรื่องนี้ทายเนี่ยใช่ไหม นารวินเทจีเนี่ยแต่ยังรักเลยค่ะมาจำมาพิเศษสาบิจังงานลูกพี่เอาไปส่วนอาบารีก็ทุกขีโดพาลากีลานอสสักลงตรงลงเนี่ยพอบยาอาบารีก็ถูกลงไกลแค่นาจินนี่เลยทุกขีโดขณะกูยืดกูลงเสียมือเนี่ยจงด้วยเนี่ยเลยพาลากีลานอเบียนทั้ง มาจำมามาพิเศษเลยลูกเดี๋ยวส่งเอรู้ไม่มาก่อนทายมาได้สิเด็กข้ามาตัวจีนิโอซงอาโกยาซงพิเศษเด็กเชนดาริบุตรราศีลุลุปีเดียวเช้าตาดีจะต้องเรียนมาหัวกูเชนดาริบุตรมาสิเด็กข้ามาเราเชนนันนาอุปเป็นบิดอดียาวเดชเรตต้องดังเลยสิเด็ก เออเราเชนดาริบุตรราศีลุลุเด
นารวินทร์เทจีก็เช่นพี่ยายเชื่อเราสงฆ์ศิษย์คู่ไล่บาเลยทุกวันนี้มันก็ทำไม่ได้เช่นนี้ลูกแต่นั่งเงียบไปแล้วนารวินทร์เทจีเองก็จะเอาชิมยันไปบ่นี่มันก็ลุกเป็นเนี่ยสุดละทุกข์ทุกข์กันกันละมา นี่มันก็ทำไม่ได้สิยี่จีสงฆ์สิฉันน่ะลบไปว่ายี่จีสงฆ์ลูกที่ลูกเขาเชื่อใจแล้วจะมั่วลูกนี่มันก็มุ่งสู่ลูกสิเนาะแต่ยังกูไปอากูจะเลยสิแล้วเรื่องที่เรื่องที่ก็เรื่องสินดาริบุตรากูนี่มันก็ลูกจะเอาชิมยาไปบ้างปัจจุบันสินดาริบุตรากูผู้เลี้ยงตุสิเดมาอาเต เช่นนั้นเรื่องเดิมมาที่มีฮอบเจ้าพิจารณาเมตยารมาดินนาเลียลุชินสิอาริยะถ้าจะมูนิมกองทัยมันได้สิที่ลุลุลิสิจ้ะยศพิยากรังกันเลยนิมกองทัยมันได้ปกุริสุลุชินจ้าอย่างวิทยาฮอลิสิกิลันนะปุสกะนิมกองยิ่งพิมพ์ถ้าวูตัวปีรจีเลยเดียร์มาฮอบเจ้าปีเลย ถ้าเนื้อสัตว์เป็นอะไรที่เดียวเขากระลาลงอ่ะลงเลยลูกทายสิเด็กกิสัตว์จะคุยอาบีสังกับเจ้าชายเลยบ่ถ้าโยมเจ้าทำให้เจ้าชายเราใส่มือบ่สิฉันน่ะมือยาดองอาบีสังกับเจ้าชายนารวินทร์เทจิกะเช่นนารีบุตรากูดิลู ดูเดียวลบไปแล้วเป็นใครเลยเด็กค่ะเช่นนารีบุตรากันเล็กขนาดเด็กนั่นเป็นเช่นกันละมาด้วยแต่งงานกับเพียงเส้นลุ่ยแต่งงานยาวลุ่ยเช่นนารีบุตรากันเนี่ยเช่นนารีสุราเล่ แต่แกยี่กูยินดีเนี่ยอันนั้นยินดีเท่ากูอันนั้นยินเนี่ยแต่ปัจจุบันจีดเลยลูกสโลเชนเนาะสาเรมาโรดีจามดียาวิเมลูเช่นนันนากะพยานเนี่ยพาไปดูสิยศวิญญาณเนี่ยแต่ดูยาดูปะแต่ดูยาดูเช่นไอ้เราเช่นนารีบุตรากับยศวิญญาณเนี่ยจีดเลยส่วนเนาะ เสียนนาหน้าก็เงยมาไว้ยศพิยาเร่งเงยเรื่อยเนาะเสียนนาหน้าก็จีมาตัวเดียวดูเส้นตาให้อาราคีลูกขอรับเอริเส้นเนี่ยจีเมื่อส่วนเสียนดาริบุตรายเป็นยาอีเชงอ่ะพยาบีปัตมานียามหาศีลพิโรจน์เสียนเสียนดาริบุตรายกูอารมณ์อยู่ที่ลิซาจัง เดี๋ยวมาเนี่ยปฏิบัติอยู่ดีๆซะเส้นดาริบุตรอะไรไปเป็นปกุเป็นเชฟเดี๋ยวมาเนี่ยปฏิบัติแล้วลูกชิ้นวงเลี้ยวมามองมาปังอเมริกาชิ้นเล็กหัวใจวิโรติยาอีได้จุลิสิโรเพราะนั้นมาลิซาจารู้เส้นอันนั้นดาวูปูบิโร เช่นดาริบุตรานี่เช่นอันนันดาเช่นอันนันดาอุปบิโรเขมินเนี่ยพระพิโรเลยลูกสาวยศวิญญาณดาวันนี้กูเช่นอันนันดาก็ชูบิโรพิสูจน์นี่ละปัญญาจีเรปุกุสว่าพยาอุปบิโรจินยูเรปัญญากูดำมูทาเรปุกุเรนปุกุเรพยาอุปบิโรอีเดชัวร์เราเทนเลยเหมือนตราดียากองเนปุกุว่าปูจินยูเร ตราดียากองรู้จินยูเรศุระแต่เพื่อส่วนยาวตัวเด็ดตัวจินยูวงจินยูนี่ก็แต่เพื่อส่วนยาวตัวเด็ดปัญญาเนี่ยจินยูเรปุกุจารุแต่เพื่อส่วนไม่ยาวมันกันเนี่ยได้ด่านเนี่ยจินยูระบ่ว่ากันลีมาเทโรลูปัญญาเนี่ยจินยูระโมเป็นเนี่ยแต่เพื่อส่วนยาวตัวลูกเชนเนาะถ้าจินยูมุ่ยตราดียาหลังชอนี่เด็ดตราดียามีอยู่เช่นเดิม
Sen dari bora eram yo mogu te yaramane padela lo shi. Yaso biago lon leza lon chinyu. Yaso biya tawon wodi yariu duwa tansau nyene. Tudo tebe ni ne duwa tebe jipi do tu tansau yame wodi yariu shi ananaga tansau mbire lu chizu tembiro shi ananago lon kemene lon yen nire. ถ้าจะหมดเพี้ยนน่ะเห็นเสียอนันตาโหขอตั้วล่ะถ้าแล้วเจ้านึกขึ้นไปบ่นอกเจ้านึกขึ้นก็รอนารวินทิฐิจิก็เลยเว้ยศีลดาริบุตรราโหจีญูดุโลเสียอนันตามะเทมยะก็เลยเว้ยจีญูเลยพญาเนี่ยเสสันนี่แหละปกโกเลยนี่บ่กล้องได้มิตรอาภิเนี่ยได้คามากูจีญูได้ปกโก กูอากูยะเนี่ยปกโกยောက်ล่ะรู้สิไส้อ้าฤญาติตัดตอนเลยนะบ่ถ้าตะบาวะเออศีลดาริบุตรมาทีเนี่ยเสียนนาขอพี่รอนารวินทิฐิเองตัวจ้วงตัวพี่ได้อาคามาโยคะเปี่ยวยีเตียเสือไต้จ้วยได้บ่ Yoga piyosin nai net deyasi. I deyasure deyayi i miyasi taitane yoga wiranaha piyos nai nala lulu piyos thane. Seishan abegani chibiro. Seishana on lupi chimpin yoga wiranaha piyos kenai. Lulu piyos kenai nale lu solution. Luya kanaguma อุรุภพยังลุจำมาเยชุเตะอุรุสายุเตะอาราจองผิดเตะจำมาเยชุเตะนี่แหละยุติขณะก็เริ่มมาตู้ปวนนี่ลุษิไม่จำมามาผิดตาแล้วไปในเทศิกาตอดะบันอเส้นยาดาผิดตาเจ้ารอบะดอกะ มาเกณฑ์ได้บ่เออสึกจองเลยเวยโยคะเวรณาดิยาจินยาနိုင်น่ะบ่ตลอดปุถุชนเราซุซุวาก็ไม่ยาနိုင်บ่เอริหลุตะคู่จองขันธ์กูเรมายอกาผิดล่ะหลุโยคะผิดสิได้ยุติอาริตูปวนนี่หลุไม่จำมามาผิดล่ะไปซวย สิทธิ์จีลินเอจันมุยะอ๋องส่งแยกไปไล่แต่ครั้งทุจีลินเอเมียนเอจันเนี่ยสิทธิ์เตยธรรมเนี่ยปัตตะไปแล้วปิติฤทธิ์ผิดล่ะไปส่วนไอ้สิทธิ์กันเนี่ยไปแล้วสิทธิ์สายยุคฤทธิ์ถุลุฤทธิ์ถุลุฤทธิ์แต่สิทธิ์สายยุคฤทธิ์อ่ะจำมาได้สิทธิ์สายยุคฤทธิ์ผิดล่ะคนน่ะก็ไม่จำมามาได้ยุคฤทธิ์อฉิงตันเนาะปัจฉิตัวไปนอกแต่ จำมาได้ยุคอสินเนี่ยตุตันนะมาผิดพอไปแล้วล่ะสึกกูปิ่บเปลี่ยนไปขึ้นผิดสึกจ้องผิดพอล่ะได้จำมาได้ยุคเนี่ยขณะก็ได้มาตู้ปွားล่ะไอ้ตู้ปွားล่ะเราก็จ้องปิ่บพี่แล้วสึกช้ําตันรู้สิกูจำมาหมู่ก็ผิดพอล่ะနိုင်เลยป่ะดิโลเสร็จๆไปแล้วล่ะเอ้โบราณบาตรี โพสินทุนาลัยะลุษิญจำมาเด้อลุโซราเนมกาวเห็นโพสินทุนาจะเด้อบ่บาเปิ้ลรู้ซอเสมากัตตวาจีเนมกาวเก่งอ่ะเนมกาวเซียนยัสสวะพะยาโพสินทุนก็ฮ้อเด้อเสมมอกกลันเนมกาวน้องก็เลยยัสสวะพะยาโพสินทุนฮ้อเด้อกูรอเม็ดเนมกาวเนี่ยคาเลยส่งหน้ามะทีโพสินทุนอยู่ไคลุจำมาตัวเด้อตัมมะฮาภิญจี้เมซอรุษิญเนาะ ဘုဇင်တို့နာယုံလေးနဲ့ကြားမှသွားတယ်ဆိုတာအဲ့ဒီပုဂ္ဂိုလ်ကြီးအရှင်မြတ်ကြီးတွေစိတ်နှလုံးသားတွေကပီတိမျိုးကိုမိမိတို့တဏ္ဍာမှာဖြစ်အောင်လုံနိုင်မှသာဘုဇင်တို့နိုင်ယောဂပြောက်တယ်ဆိုတာဖြစ်နိုင်မှာပေါ့ဒီဘုဇင်တို့တေမကဘူးရှင်ခီရိမန္တနာဆိုရင်တင်ညာ 7 ပါးတရားဝိပဿနာခြင်းစဉ်ကိုဟောကြားတာနဲ့ကျမကြီးရသွားတာရှိတယ်အဲ့တော့အဓိကကတော့စိတ်ကိုပြင်ပေးတဲ့သဘောပေါ့နိုင်ငံခြားတိုင်းပြည်တွေမှာလည်းပဲဒါ
ไซโกเทอราพิสต์ไซโกเทอราพีสุเรนิสเนตินะตัวนี้เนี่ยเราดับตัวเราโบราณนี้เราไม่ที่อยากพูดบอกไซโกเป็นไปได้นี่ยามาโบราณนี้ฮะที่อยากสิเอราเซนดาริโบตรามาที่นี่ฮะเซนอันนันนันเนี่ยนารวินเดทีมาจามามาพิจารณาตัวเมื่อ โยกาวีรณาเป็นนี่แล้วสุรามีมีนั่นโยกาวีรณาชีนิสูเรจ้าชินิพยจาระคำแต่ยาฮอบีแต่เราพูดถึงตัวนามะจามารามาฮอบุคุชินดาริบุตรามาที่นี่ก็นารวินเดทีจิโกตอนนั้นปฏิยังกาลุขอเรตอนนั้นบังปกุริมาชีเด ยี่เช่นเลี้ยกูแม้กินเสบานเนี่ยสิบป้ามาเอาแต่ดูทำแม้กินเสบานเนี่ยสั้นๆไปหรอกข้อจ่าทาอะไรเด็กข้อจ่าไปหรอกเสียงเบียร์แล้วก็ลูเรียกูมาสิเดียี่เช่นกูมาสิเดียกูอยากได้เดียมากูกูเรียกข้าสัตย์ที่สิไหนนะ กูไม่อยากรับเบี้ยนานี่ยังไม่ใช่มาเลยเอ้อนารวินเดทีจีก็ตอนนั้นผมเชื่อตอนนั้นผมยี่ชิ้นนี่ตัวมาสิไอ้ตอนนั้นผมยี่ชิ้นนี่กูหอบเบี้ยปีละไปหอบเบี้ยปีเช่นเพื่อนนารวินเดทีจีจะมาตัวบุรีพอจะมาตัวเรามาเช่นนี้กันนี่กันตัวอะไรลุกเดือดสุด เออสินดาริบุตรเราเขาบอกเลยลูกเรียนลูกเรียนเลยกูอาบิสกับพี่ลูกยาราเบ้กูนั่งลงเต็นท์ลงเลยยาราเบ้กูเนี่ยปังวันเช้ามาเลยเบ้กูรู้สิฉันน่ะพี่เปียพี่ปีนไหนเนี่ยยาริชิกูว่ากูเลยเบ้ด้วยตัวบีร์สิฉันน่ะมึงอยากอยู่ลูกยาโยกาวีรนับพี่สิได้เจ้าหนึ่งอาจารย์ชิบชิสินดาริบุตรเรา นารวินเดทีจิโกชินเลงหัวจาระแต่เที่ยวน่าใส่เนี่ยเฉยเลยมั้งตุเปียวละยศพยาบอกมายงจิมุตราเดียเกเมเนี่ยปกติยังจิมุตราเดียเกเมเนี่ยเดียร์มาบรรณาบุรีเดียเดปุโรสินปกติยังอัตุดาวะปุโรสโน อันที่เราพูดเรื่องนั้นสัวแต่ยามันเนี่ยเว้นนี่เด็กพูดเรื่องเพียงเหรอเด็กยาวลงว่ามันจะบูบูมันจะบูอยู่ในมังกาบูทุกเดียร์แต่งจริงจริงจะกูอัตโนมุไม่ใช่เด็กเสียงเล็ดดีที่สี่ยาสีทานเด็กยาเลยไม่ใช่บูเอริลูพยายามเดียร์เนี่ยเว้นนี่เด็กพูดเรื่องปกติมาพยายามบอกมามาจีนอยู่เช่นจีนอยู่ไม่เช่นสัวเลย อากุตุสิทธิ์ที่พี่บอกแล้วนั่นแต่พยายามเลยจะมาเลยเดี๋ยวหาเรียกมีอะไรสิ่งนะพยายามบอกมาจีนยูมุกเก่งจริงสุดเลยอากุตุสิทธิ์พิลลาเดปกุฎยาวหาเอริจีนยูเมเรสิอากุตุสิทธิ์จังตีแรกขามาเป็นลีบงูยาวตัวไหนเนี่ยบ่เป็นลีบงูยาวเอริลูจีนยูเมเร สิ่งนี้ฮะนารวินเดทีจีมาไม่ใช่บ้าหูเลยนารวินเดทีจีมาสีร่างก็ยศพยาโกอดีตเนี่ยแต่เว้นไปแล้วคนนั้นก็นิ่งๆก็ยังจีบไปแล้วชิญูเร่ตราเดียเต็นต์กายจีมาสีนี่รับเสด็จถ้าจะบอกลูกกูยังที่พยายามบอกมาใครมีเรื่องอดีตเนี่ยสีเรื่องชิญูเซียฮะ ที่จีนอยู่เช่นสุดเลยตราเดียกูไม่มีตั้งนานมาพี่อากูอายุยืนไปแล้วจีนอยู่เลยตราเดียรีกูเสียใจมาดูบ่เอาลงเลยที่ยกเอาเวลานาเช่นเช่นเจ้าตัวมาบ้าลูกถ้าอาเป็นสักการ์ดคืนนี้เนี่ยพี่อะไรถ้ากูหนีอยู่ไปแล้วพ่ออยู่ด้วยอะไรเดี๋ยวมาเข้าใจมันได้สิละเลยสิเอ็งอามาพี่อากูมาจีนอยู่เลยสิ่งที่สิ่งนี้ พี่อาโกอายุยืนไปแล้วงั้นสิเดียจีนูเร่ยศพี่อาเย่คงนอรี
อรหันต์ผิดศีลตัมมาตัมมุโดผิดศีลเวสสารณะตัมมาโนผิดศีลอรหันต์ဆိုလို့ရှင်စဉ်းစားတိုက်တာဟောငါမှာတော့လောဘတွေဒေါသတွေမောဟတွေရှိမြတ်စွာဘုရားမှာတော့အဲ့ဒီလောဘဒေါသမောဟဆိုတာတွေအကုန်လုံးကင်းနေတာပါလားတို့မှရှိနေတဲ့ကိလေသာတွေမြတ်စွာဘုရားမှာအကုန်ကင်းနေတာဒါကြောင့်မို့တကယ်ကိုအရဟံမဲလို့ ဖျားကုံတော်တွေကိုတွေးတောပြီးတော့စိတ်ထဲမှာကျဉ်းနူးလာအောင်ပိဋိသောမနတာတွေဖြစ်ပွားလာအောင်အသိဉာဏ်နဲ့စဉ္ဉ္စဉ်းစားပေးလိုက်မယ်ဆိုလို့ရှိရင်ကိုယ်တဏ္ဍာမှာဖြစ်ပေါ်နေတဲ့ယောဂဝေဒနာပျောက်ကင်းသွားနိုင်တယ်။ဒါကြောင့်မို့မကြမ်းမှာဖြစ်လာပြီဆိုလို့ရှိရင်ကိုယ်စိတ်ထဲမှာတဲ့နေမကောင်းခြင်းမှုဆိုလို့ရှိရင်ဖျားကုံကိုအာယုံပြုတ်ခြင်းဖြင့် မိမိကိုယ်ကျမ်းမှာမဟုတ်ဘူးရအောင်ယူလို့ရတယ်ပေါ့အနာရဝိန်တထေကြီးကိုရှင်သာရိပုတ္တရာမထေရကဒီနည်းကိုပေးနေတာเจ้าနဲ့ကတထေကြီးတဲ့မြတ်စွာဘုရားအပေါ်မှာအတိပညာနဲ့နှစ်နှစ်ကာကယုံကြည်တဲ့သရတရားအသက်မှာခိုင်ခိုင်မာမာရှိပါတယ်အဲ့ဒီသရတရားရှိနေသည့်အတွက်ကြောင့် ဖះကိုအာယုံပြုတ်လိုက်တာနဲ့ယောဂဝေဒနာတွေဟာပျောက်ကင်းတော့နိုင်ပါတယ်လို့ဒီလိုအားပေးတာအဲ့ဒီအားပေးနေတဲ့အချိန်မှာပဲအနာရဝိန်တထေကြီးကလည်းဖះကိုကြီးညိုပြီးသားဖြစ်နေတဲ့ပုဂ္ဂိုလ်အားလျော်စွာသူကဖះခုံနေကိုအာယုံပြုတ်ပြီးစိတ်ထဲမှာကြီးနူးမှုတွေရလာအဲ့လိုကြီးညိုကြီးနူးလိုက်တဲ့အချိန်မှာပဲခန္ဓာကိုယ်ထဲမှာနာကျင်ကြိုက်ခဲနေတဲ့ယောဂဝေဒနာတွေဟာ မေ့ပျောက်ပြီးတော့တောတော်ရှင်သာရိပုတ္တရာကဆက်ပြီးတော့ဟောတယ်မြတ်စွာဘုရားဟောကြားတဲ့မတရားဖို့တရားနိဗ္ဗာန်လို့ဆိုတဲ့ဓမ္မဟောကြားထားတဲ့ဒေသနာလို့ခေါ်တဲ့ပရိယတ်တိဓမ္မတွေနဲ့ပတ်သက်ပြီးတော့မကြီးညိုတဲ့ပုဂ္ဂိုလ်တွေအထင်မြင်လွဲနေတဲ့ပုဂ္ဂိုလ်တွေအဲ့ဒီပုဂ္ဂိုလ်တွေဟာ မကြီးညိုမှုထင်မြင်လွဲမှုကိုအကြောင်းပြုပြီးတော့အပင်ငယ်ရဲ့ကြာသွားနိုင်တယ်။เจ้าနဲ့ကတထေကြီးမှာတော့အခုလိုမကြီးညိုမှုဆိုတာမရှိဘူး။တရားနဲ့ပတ်သက်လာလို့ရှင်တရားဂုံတော်တွေကိုနှစ်နှစ်ကာကသိပြီးတော့ကိုယ်တွေ့လဲတရားကိုမျက်မှောက်ပြုထားတာဖြစ်တော့ကြောင့်ကိုယ်တိုင်သိရှိထားတဲ့တရားဓမ္မတွေကိုအာယုံပြုလိုက်မယ်ဆိုလို့ရှင် ယောဂဝေဒနာတွေဟာချက်ချင်းပျောက်ကင်းသွားနိုင်ပါတယ်လို့အော်အဲ့ဒါလို့အကြံပြုတရားဟောကြတဲ့အခါမှာတရားရဲ့ခုံတွေကိုအာရုံပြုတာယောဂါတွေတက်တာသွားတယ်ထို့တူပဲလောကမှာတကယ်အရိယသံဃာတွေပေါ်မှာအကြီးညိုမဲ့ခြင်းလို့ဆိုတဲ့အကုသိုလ်စိတ်တွေနဲ့တည်သွားမယ်ဆိုလို့ရှိရင်အပင်ငယ်ရောက်နိုင်တယ်တင်တထေးကြီးမှာတော့ အရိယတန်ဃာတွေပေါ်မှာနှစ်နှစ်ကံကယုံကြည်တယ်အသိဉာဏ်တက်ဝင်ပြီးတော့ယုံကြည်တယ်ဆိုတော့တရားစွမ်းအာညာစွမ်းအားတွေရှိနေတယ်အဲ့ဒီတရားစွမ်းအာညာစွမ်းအားတွေကိုအာယုံပြုခြင်းဖြင့်ယောဂဝေဒနာဟာပျောက်ကင်းလာနိုင်တယ်လို့ဒီလိုပြောတော့တန်ဃာကုံကိုအာယုံပြုတယ်ဘာဖြစ်လို့တုံးဆိုတော့သောတ္တဗံပုဂ္ဂိုလ်ဟာဖရာတရားတန်ဃာကိုကြီးညိုတာသူများနဲ့မတူဘူးပုရုဇဉ်နေကြီးညိုမှုနဲ့မတူ မပြောင်းလဲတဲ့အသိဉာဏ်တက်ဝင်တဲ့ကြီးညိုမှုမျိုးဒါကိုအဝိစ္စပတ္တာထလို့ခေါ်တယ်။လှုပ်ရှားရင်းရဲ့ခြင်းမရှိဘူး။ကြံ့ခိုင်တဲ့ကြီးညိုမှု။ကြံ့ခိုင်တဲ့ကြီးညိုမှုဆိုတာအသိဉာဏ်နဲ့ဆုံးဖြတ်ပြီးတော့ကြီးညိုတဲ့ကြီးညိုမှု။ပုရုဇဉ်တွေရဲ့တရားတရားဆိုတာအသိဉာဏ်နဲ့ထိမထားသည့်အတွက်ကြောင့်ရင်းရင်သွားသေးတယ်။ တတဗံပုဂ္ဂိုလ်ဖြစ်သွားလို့ရှင်ဘုရားတရားတန်ခါနဲ့ပတ်သက်တဲ့သူတို့ရဲ့တရားတရားဟာရိမ့်ရိမ့်လှုပ်ရှားခြင်းမရှိဘူး။ကြံ့ခိုင်သွားတဲ့အနေထားမှာရှိတယ်။ဆိုတော့အဲ့ဒီစွမ်းအားတွေစိတ်ထဲမှာနှလုံးသွင်းလိုက်တာနဲ့တပြိုင်နက်သူကိုယ်တိုင်မျက်မှောက်ပြုထားတဲ့သူတဏ္ဍာမှာရှိတဲ့တရားတွေကိုအာရုံပြုရင်းယောဂဝေဒနာသက်သာလာ။ဟောနောက်တစ်ခုကိုကျင်းသီလနဲ့ပတ်သက်လာ။အရိယကန္တ အရိယာတွေကမျက်မျက်နှုံနှုံဆောင်းဆောင်းတယ်ဆိုတဲ့သီလကိုကျင့်တရားပါလဲဆိုရင်၅ပါးသီလ
ญาณโนเรโซราบลาวทีญาณโนราโรโลเมโลชิพ่อยิโรปุรุษินนี่กวะโกฉิบ่ปุรุษินปกโกเรยะล้วนๆเนี่ยงาวาติลาโชผ่องနိုင်ญาเลยล้วนๆเนี่ยโชผ่องနိုင်เนี่ยโซราบามาตัมโมไม่ရှိတယ်ကိစ္စလေးเนี่ยလည်းပဲงาวาติลาโชผ่องတယ်အဲ့တော့งาวาติลาဟာသူလိုချင်တဲ့တံပိုး ဝိจิตနာလောက်တော့တံမိုးမထားဘူးဆိုတဲ့အဓိပ္ပာယ်မျိုးရှိတယ်လွယ်လွယ်လေးနဲ့၅ပါးသီလနဲ့လဲပြစ်ကြတယ်ပေါ့အရိယပုဂ္ဂိုလ်တွေကြတော့၅ပါးသီလကိုလွယ်လွယ်နဲ့လဲပြစ်တာမရှိဘူးနောက်ဆုံးမှာအသက်နဲ့၅ပါးသီလအသက်အသေးခံမလား၅ပါးသီလကိုဖောက်ဖြက်မလားလို့ဆိုရင်အသက်ကိုအသေးခံမယ်၅ပါးသီလမဖောက်ဖြက်ဘူးဆို အသက်ထက်ကိုတံမိုးထားပြီးတော့ဆောင်းလျှောက်လို့ဒါမှမဟုတ်အရိယကန္တလို့ခေါ်တယ်အရိယပုဂ္ဂိုလ်တွေကအလွန်မျက်မျက်နှုံနှုံထင်းထင်းဆောင်းလျှောက်ညံနိုးတာဒီဘွားတယ်လားလို့ဆိုတော့မဟုတ်ဘူးဘဝကူးသွားလို့နောက်ဘဝရောက်ရင်လည်းပဲဒီကိုချင်းတရားနဲ့ပတ်သက်ပြီးတော့သူတို့မှခိုင်မြဲသွားတယ်ကြိုးချင်းပေါက်ချင်းပျောက်ချင်းကြားချင်းဆိုတာမရှိဘူး သမာဓိတံဝတ္တနိကနိသမာဓိကနိသမာဓိကိုဖြစ်စေတယ်ကိုချင်းသီလကသမာဓိကိုဘယ်လိုဖြစ်စေတာတော့လို့ဆိုလို့ရှိရင်ကိုချင်းသီလရဲ့စွမ်းဆောင်မှုကကြည့်ရသော်ဗျာထိုတို့တုတ်တန်နေမှာဟောတာရှိတယ်ကိုချင်းသီလရှိတဲ့ပုဂ္ဂိုလ်ဟာကိုယ့်ရဲ့သီလကိုစင်ញင်လိုက်တဲ့အခါဘယ်တော့မှမစိတ်နှလုံးအေးချမ်းမှုကိုရရှိ စိတ်နှလုံးမသားမရဆိုတာမဖြစ်ဘူးဒါကြောင့်မို့တီလံအဝိပတိတာရာတီလဆိုတာစိတ်နှလုံးအေးချမ်းတယ်စိတ်နှလုံးထဲမှာကြည်လင်တယ်အဲ့ဒီစိတ်နှလုံးအေးချမ်းမှုကဘာကိုစွမ်းဆောင်ပေးတော့ဆိုတော့ဝမ်းမြောက်မှုကိုစွမ်းဆောင်ပေးပါမောစဝမ်းမြောက်မှုကဘာလို့ဆိုရင်စိတ်ကိုနှစ်သက်ခြင်းတတ်မှုပီတိကိုဆောင်ခြင်းပေး အဲ့ဒီပီတိကဘာကိုဆောင်ကျင်းတယ်လဲဆိုရင်ပတ္တတိလို့ခေါ်တယ်ကိုစိတ်ငြိမ်းချမ်းမှုကိုဆောင်ကျင်းပေးတယ်တခါကိုစိတ်ငြိမ်းချမ်းမှုရှိလာတာနဲ့တပြိုင်နက်ဒုက္ခလို့ဆိုတဲ့ကိုချမ်းသာမှုစိတ်ချမ်းသာမှုတွေရတယ်ဒုက္ခဆိုတဲ့ကိုချမ်းသာမှုစိတ်ချမ်းသာမှုရလာတာနဲ့တပြိုင်နက်သမာဓိဆိုစိတ်တည်ငြိမ်မှုလေးရတယ်ဒါကြောင့်မို့လို့တီလကိုပြည့်ပြည့်ဝဝဆင်ကြဲတဲ့ပုဂ္
ก็ประธานทางไหนด่านเนี่ยเดี๋ยวนี้ก็ยังรู้อย่างเดียวยังไม่ยืดเส้นเท่าไหร่นอนมูลาเด็ดตีลาจุลน์พบจะมูจังอยู่บีรอดูฮะเส้นนั้นลงมาตามมายาพิจารณาเด็ดบ่ตีลาชีวิตส่วนเส้นนั้นลงมาตามมายาสุราเว็บดีดาราสุรามาลาโรบ่เอเดลู กูจินตีลาเนี่ยปัตตวีเด็ดเด็ดทำมูทาบีโรเทนเดสาวชาวดาเอเดลูเทนเดสาวชาวมูไม่ใช่บูตีลาโอยามยันโนโนมาสาวเทมูปานาดีปานดาวเลจุลนเนอารินาดานะกามิตุเมสาสาระมุดาวาระตุระเมริยาสุราดิโอเรลเวกูเนจุลนเนปกุริยาทุอากุตุพิมูจับเป็นไงโอจ้าจ้าเจ้าเนกาณารวินเดทเฮจิมาโร ทีลูกเป้กูจ้าเสียทีละจุลภพเจ้ามุดคู่มาไม่ใช่บุตีลาวเด็ดเด็ดทำมุทาบีสังสอดเด็ดปกุพิณกูอยากตีลาวกูอายุยุไรฐานเนี่ยทำยังไงเสียเท่ามาจินูวันดาลาปีติพิณลาเลยนารวินเดทเฮจิกาฉันนารีบุตรหอบยาเจกูน่าท้องเย่เสียเท่ามาจินนั่นล่ะโยกาเด็กพี่ไม่ล่ะ โยกาบอกมาใช่ไม่เอาดอกเออบุตรเอวิสาปตาระพยากรณ์นี่เนี่ยกางาจิญูเร่ตีนี่เนี่ยดังมีเอวิสาปตาระเดียร์ไหนนี่เนี่ยกางาจิญูเร่ตั้งเอวิสาปตาระตั้งอะไรนี่เนี่ยกางาจิญูอริยการดัตติละอริยารีย่ำยันโนเรสองย่ำยันโนนุสองชาวเดตีลาเนี่ยพิเศษเนี่ยสุดตอนดับปฏิยังกะตอนเดวันปกุศลที่เชลเลดีเนี่ยพิเศษ อนาคตเป็นเด็กที่ก็ดีเชื่อเลยดีเนี่ยพิเศษนี่ละเอริพิเศษนี่เด็กปกุ
แล้วดีเช่นเลยดีดูมาสินี่เลยสิดูเท่าไหร่ไอ้ดูสินี่เลยสิมันดีอยู่แล้วสิดีระเบ้อตัวเลยดีใช่ไหมนี่มันก้าวหนีเลยใช่ไหมส่วนใหญ่ถ้าเรื่องเส้นทางมีจะมาสีทางไม่พอเส้นทางที่บูดาก็ทุบพอไปแล้วมาเจ้าเสียงเลยบูจีกูมาอากูเสียอะไรสิพูดอยู่เรื่อยๆก็อากูเลยสิละธรรมะอู่อากูอาเมสะปกลาอู่ตัวอากูทำอยู่ริมยาดเราปกุสุระนี่แกอากูอยากเช่นล่ะสมมติผู้แต่ยาธรรมะก็ได้อากูอยากเช่นเดแต่เมื่อมีสับยังก็ธรรมะที่บาเบกุยวิหารธรรมะดารณาอเนญญาดารณาธรรมะอู่อากูจะอัลลุธรรมะทาวระอากุลุยาเดียาเดคุปเชตปกุสุระทาวระอากุลุมียาบูปกุอามะเมียบูมะเมียดีด้วยจ่ะทบปกุอากุนิลุมียาตัวต่อโลกาลุเรกาอากุจาระปกุอากุกุยกุระธรรมะอากุเรปกุอลอนเนเดพอแล้วจะว่าลุเลยดีนารวินเดชิมจะมามาพิจารณาได้ครับฉันได้บอกแล้วมันเรียกันธรรมะอากูบุเตียสิวได้ช่วยได้ไหมสิธรรมะอากูบุคนนี้กูจะนำมาสิ่งเดียร์ที่สิ่งนี้นะเว้ยภาษาอื่นจะรู้เลยภาษาอื่นจะไม่รู้บุสุราถ้าเรียกพี่มีนั่นลงตัวไหนท่านเนี่ยสิ่งเดียร์จีเลนลาวิสิ่งชั้นนั้นมูริปอยาลาเรกากูจะมามูว่าพิจารณาได้ไหมบ่เราเช่นใดบูรณาทับีระเช่นยาเอ๋นารวินเดชจิมาเลยเจ้าหนึ่งอาจิมาไม่สาดเต็งกับปะไม่สาดได้ที่ลูกสุดเลยมาอยู่เนี่ยมีเนี่ยมีชีวิตเลยตามมาได้ที่ลูกคนเลยมันกันเนี่ยมีเนี่ยกูนะแล้วขันเช่นตรงเนี่ยปกุศลเอร์มาเนี่ยมีนสุดละปารีพิอร่าเราเช่นกันอาเปียนกังกันอีจูไม่ยงจีรามาเรียนคุเช่นกันจ้าสมศิษย์ดูสไลมโนดูสไลลูกคอเรไม่สาเดทีอานาทีกาเดทีแบบนี้นาทีกาเดทีสุราบารงกันเดียร์เยจูยิ้มไปกันเดียร์เยจูยิ้มไปไล่เช่นอาเปียนกันเดียร์เลยยิ้มไปยาวตัวเอริไม่สาเดทีมโนดุสไลสุไม่สาได้ที่เอริไม่สาได้ที่มิวนารวินเดชิมามชิวฮอนเอาตะคูจีโอมาลาโยดิอันนันเดียดีปอมะตบุขณะงาวาปอมะงาลุอยู่ซาราเยงาหาลุอยู่ซาราอัตตะอัตตะนิยะอัตตะเนอัตตะเยป่ายไสมุปิสีตะคูอนิเนที่เราชื่อมีเนี่ยตั้งแต่เด็กที่ขณะงาวาสุราเด็กเกศีได้ไปเด็กเกศีได้พี่ตัวจังตั้งกายเด็กเกศีได้ขณะงาวากูเด็กที่ไม่ใช่เด็กอันดับอันนี้เนี่ยที่มีอยู่ซะนะสิราคะขณะงาวาไม่ใช่ราคะตุเทนี่เด็กอันดับขณะงาวาเด็กคือว่าอันดับสุรางาตัวมั่วโอ้อัตตาสุรยูสวยมุอัตตนิยาสุรังาหะงาลุทินเนงาหะลุทินเนขณะงาวาสุรังสีเดดูดูขณะงาวากูงาลุทินเนสุรังมาอยู่เนี่ยมีงาลุสุรังดูเยทินเนวิชาจักรามชิบูร์มันมโหบุลุกอยู่งาหะลุทินเนราเลงาหะมโหบุลุเอริลุตตะกายเดทีสุรังมาอยู่เนี่ยอเมียนีนารวินเดชจิมาไม่ใช่หรือมันกันเนี่ยมีไม่ใช่เลยมันกันเนี่ยมีในสุราบาลีเลยส่วนกรรมฐานธรรมะเดชีกันดาลิงกุไวอุสาการกันดาลิงกุไวอุสาสุราโกลุฑาโกไซเนี่ยส่วนกังโกติมัตพิวกันเยจูเดียโกติมัตพิวเลยทั้งหมดเอริมีชีวิตในมังกรวิปัสสนาธรรมะเดชีวิปัสสนาญาณเนี่ยโยติยานันติอะไรก็ติทั้งหมดนามรูปปริเสราญาณนามรูปปริเสราญาณโยนเนนังก็เป็นชาติเดอติจักต
ตะกะเดฐิสรตุตตนะมาไม่ใช่อูเอรินามรูปะปริเสธะญาณลุขอเดตัมมาเดฐิทีนี้มะกะอูวิปัตตนะญาณ7ปะอเส้นๆตั้วลุตตัปปะติเมตตัปปะติโพลุสรตัมมาเดฐิญาณนารวินตะเทจิมาชี้เลยเออเมสสาเดฐิผิดแต่ปกโกดาเนี่ยโทเมสสาเดฐิโกจ้องปุ๋ยไปแล้วเป็นไงจะไหนนะ นารวินทะเทจิมาเมสสาทิฏฐิဆိုတာမရှိဘူးတမ္မာဒိဋ္ဌိတကယ်ကိုအစ်မြင့်တဲ့သောတပတိမေသောတပတိဖို့လို့ခေါ်တယ်ဒီတမ္မာဒိဋ္ဌိအတိညာဏ်ထိအောင်ရှိထားတဲ့ပုဂ္ဂိုလ်တယောက်ဖို့ယောဂဝေဒနာတွေဘာမှမပြောက်ခင်းစရာမရှိဘူးဒီအီအီတွေးတွေလည်းငါတဏ္ဍာမှာရှိတယ်လို့စဉ်းကျင်စဉ်းစားမယ်ဆိုရင်ယောဂဝေဒနာတွေဟာပျောက်သွားနိုင်ပါတယ်ချက်ချင်းပျောက်သွားနိုင်ပါတယ် ဒါကုပ္ပုကိုစဉ္ဉ္စဉ္စားဖို့ရှင်သာရိပုတ္တရာနိလံပေးတာဘုန်းကြီးတို့တွေလည်းစဉ္ဉ္စဉ္စားကြည့်ငါမှမေဆာအယူဝါဒတွေရှိနေသလားငါရဲ့တမ္မာဒိဋ္ဌိဟာဘယ်အတိုင်းတာအထိရှိသလဲကံကံကြီးအကျိုးကိုယုံကြည်ခြင်းဆိုတဲ့ကာမတက္ကတာတမ္မာဒိဋ္ဌိကအနှိမ့်ဆုံးပဲအခြေခံတမ္မာဒိဋ္ဌိအဲ့ဒီတဲ့အစင့်မြင့်တာကဝိပဿနာတမ္မာဒိဋ္ဌိဝိပဿနာတမ္မာဒိဋ္ဌိဆိုတာ အဲ့ဒီမှာလည်းပဲထက်ခွဲလို့ရှိရင်နာမရူပပရိစေတဉာဏ်တတ္တဝါဆိုတာမရှိဘူးနာနဲ့ယုတ်နှမျိုးသာရှိတယ်လို့ဒီလိုနာနဲ့ယုတ်ပိုင်းခြားသိပြီတတ္တဝါဆိုတဲ့အယူအတွေးကိုကြော်လွှားနိုင်တဲ့အမြင်မျိုးရှိရအဲ့ဒါတမ္မာဒိဋ္ဌိအဲ့ဒီကနေ့တဆင့်တက်လိုက်လို့ရှိရင်ယုံနေတာဆိုတာသူဟာသူဖြစ်တာမဟုတ်ဘူးဆံရဆံရအကြောင်းတရားတွေကြောင့်ဖြစ်တာလို့အကြောင်းတရားပါတွဲဖက်ပြီးတော့သိလိုက်
ปีนี้เปียกไปตัวละเดอันนี้สัตว์ทั้งหมดเช่นมุกเช่นมูเรก้าเมียร่าน้องเชฟปีนี้เลยทุกข์ทั้งหมดทุกข์ก็ทุกข์ปีนี้ตัวเลยไม่มีบาปมาไม่ได้เนี่ยมุกโฆษณาได้บาปมาไม่เพียบผู้สูงเลยนั่นทั้งหมดเอริอันนั่นทั้งหมดเนี่ยยูนันเดียติงคาระขันงาบ้าชุ่มยันต้นดัลลานในนาธรรมดานี้ดาเลเวตธรรมดาได้ที่เว เอริเดอเสียงยันตัวบีสุดเลยครับช่วงนั้นเดียร์เรียพิมพ์มูพิคไคลีมามีอะไรเดพิจดอยพิจเดไคลีมามีเนี่ยพิสุกันซาซาพิคไคพิจไคกูมีอะไรบีสุดถ้าอุริยาบียนยังรู้ก่อนเอร็อปมาพิคเองอะไรสิเนี่ยมาดูเวียบุพิปีพิจดอยบีเรนเอามาเลยเดเนียสุปงเนียสวามิสิยาบุมิสิบุจะเอาได้ใส่ลูกพิลาบีเรนเอามา ตุตตะดาเลียวจะเปียสีตัวเลยสระเจ้าหน้าที่มาถึงคาราโรย์ในสัตว์โหฮะบ่วิโรชินชินยิมยันละอุริยาบียนยันดาเลนธรรมะได้ที่เบ็ปปองเอริยานีวิโรพิมพ์มูสุเลยอายาโกเวตติปิทาโรลิลิมยันยันเปียนนี่เลยตัวเรียกมุลุพิมพ์มูเบกุอายองฮะไซลาบี แต่เบียดเทพเพียนนี่ได้ดูมีนละเรียกข้าเจ้าเพียงงานยันสุราพิบอลละเอร่าอันนี้สามะเส้นยันสองยันตะคุเบปอันนี้สามเลขนาอุมีนละเพียงงานยันเส้นยันสองเบปเอร่าเลเวตตามาได้ที่เบปที่ตามาได้ที่กันเดียวดีอยู่นั่นเดียร์เรียอันนี้สาดูข้าหน้าดำมีนละก็เทพีอันนี้ทูชาบีรอดละ ปารีทูชาลาโรสโอ้เดี๋ยวเราต้องเปลี่ยนนี่เด้ติงคาราเดียร์เลยฮะเจ้าเสียจีบาลาลุเปลี่ยนละเลยเจ้าเสียจีลุเปลี่ยนละเราโอ้เด็กเก๋กูเปลี่ยนนาซารีเปลี่ยนเกณฑ์เนี่ยยามอกูเปลี่ยนนาซารีเนี่ยเปลี่ยนนี่เลยเปลี่ยนละเลย แต่เราเป็นนักสารีมีอะไรติงคาราเดียร์ดีกันลุชเนี่ยดูมีอะไรลุฟูจูซาลาลุฟูจันโรลุยันโรจังลันซาหูชาเร่สุเร่แต่เราหูชาเองอันนี้ติงคาราเดียร์ดีบอกมาสิตีดีเนี่ยทานเอมีรอดีเนี่ยยินเจมุยะลาเร่โอ้ดาริอาวิปัตนาตามาได้ที่ลูกคนเนี่ยมีนี่เว้ยโอ้แต่ที่จริงมาดีเนี่ยมีนี่สิ่งเนี่ยมันก้าว
ทุกข์ทิสสานุริยทิสสานิโรธทิสสาเมฆทิสสาลุขอได้ทิสสา 슈만니래เมฆทิสสาโอ้อเส้นเนี่ยပြီးတော့วิปัตตนาญาณโตတဲ့အထုတ်တော့เมฆทิสสาလို့ဆိုတဲ့วิปัตตนาကအစွမ်းအားတွေမြင့်လာတဲ့အခါကျတော့ဒုက္ခကိုပိုင်းခြားသိသိုံနေမကဘူးဒုက္ခရဲ့အဆုံးချုပ်ငြိမ်းရာနိဗ္ဗာန်ကိုမြင်တယ်နိဗ္ဗာန်ကိုမြင်လိုက်တာနဲ့တပြိုင်နက်ဒုက္ခသမုဒိယဆိုတဲ့ ဆရာဆရာကိလေသာတွေကိုလည်းပယ်သွားနိုင်တယ်အဲ့ဒါလို့အစင်းမြင့်တဲ့မေဂတ္တမဓိဋ္ဌိဖလတ္တမဓိဋ္ဌိဆိုတာလည်းຢာပြီးသားဖြစ်နေတယ်ဒါကြောင့်မို့လို့မိစ္ဆာဓိဋ္ဌိရှိတဲ့ပုဂ္ဂိုလ်ကသာလဲဘဝအရေးမှာစိတ်မအေးရပေမဲ့လို့တမ္မာဓိဋ္ဌိရှိထားရင်ဘဝအရေးစိတ်အေးရတယ်လို့စိတ်အေးစရာတွေကိုရှင်သာရိပုတ္တရာကနေထုတ်ပေါ်ပြသနိုင်တယ်ခါ နာရဝိန်တဲ့ထေကြီးဟာစိတ်ထဲမှာငြိမ်းချမ်းမှုရရှိသွားအရင်ကတည်းကမသိဘူးလားဆိုတော့သိတော့ဒီလိုတရားဟောနေတဲ့အချိန်မှာတရားကိုအာရုံစိုက်ရသော်ဘုရားပဲကြည်လေရသော်ဘုရားဘုဇင်ခွန်တပါးပွားလို့ဘုရားဖြစ်တာပဲသို့တော့နေမကောင်းတဲ့မသာရှိတဲ့အခါရှင်ဆုံနာကိုဒီဘုဇင်ခွန်တပါးရွတ်ခိုင်း ယုတ်ခိုင်းနိုင်နိုင်နဲ့ဒီဘုဇင်တရားတွေကိုယ်တဏ္ဍာမှာထပ်မှန်ပြီးတော့တိုးပေါင်းအောင်လုပ်တာပဲအဲ့တော့ဘုရားပဲဖြစ်ဖြစ်ယဟန္တာပဲဖြစ်ဖြစ်တမန်အနေထားနဲ့တခြားအနေထားမတူဘူးဆိုတာလေးကိုတော့သတိထားဆိုပါစို့သောတပန်ပုဂ္ဂိုလ်ဟာအမြဲတမ်းသောတပတိမဲ့သောတပတိဖို့စိတ်ကြီးနဲ့နေနေတာမဟုတ်ဘူး တမန်နေလို့ရှိရင်တမန်စိတ်တွေနဲ့ပဲရစီကလည်းမြင်စရာရှိတာမြင်မယ်နားလည်းကြားစရာရှိတာတွေကြားနေမှာကောင်းတာလည်းကြားမှာဆိုးတာလည်းကြားမှာကိုကြိုက်တာလည်းမြင်မှာပဲမကြိုက်တာလည်းမြင်မှာပဲထိုမြင်မှုတွေပေါ်မှာထိုက်တဲ့လျောက်စိတ်လှုပ်ရှားမှုတွေဟာတတဝံပုဂ္ဂိုလ်ဆိုတာဖြစ်နေဦးမှာအဲ့ဒါတွေပြောင်းငြိမ့်မှုအတွက်ကြတော့ဝိပဿနာကျင့်စဉ်တစ်ခုကျင့်ပြီး ဖို့စိတ်ပေါ်လာတဲ့အခါမှာနိဗ္ဗာန်ကိုအာရုံပြုပြီးနေပြီဆိုရင်အဲ့ဒီတိုင်တော့လုံးဝငြိမ်းချမ်းတယ်ပေါ့အမြဲတမ်းဖို့စိတ်နဲ့နိဗ္ဗာန်ကိုအာရုံပြုနေတာမဟုတ်ဘူးမြတ်စွာဘုရားကလည်းထွတ်တူပဲအမြဲတမ်းရတ္တဖို့စိတ်ကြီးနဲ့နိဗ္ဗာန်ကိုအာရုံပြုနေတာမဟုတ်ဘူးလူသားပြီးပြီလူမှုကိစ္စတွေတန်ဃာတွေရဲ့ကိစ္စတွေတရားဟောဆရာကိစ္စတွေပုဂ္ဂိုလ်လူမျိုးစုံနဲ့ကြုံရ
ยาสวาบยาโมบามาไม่จงอาบุลุเทงเอาเทงเลยล็อกกันนี่มีสมจงอาสมสารเลยเยสีเลยเอ้อล็อกกันจีเยดีลูกชายมูรีเนี่ยเกิดเจ้าเนี่ยเนี่ยคำสิจ้าเยี่ยงตัวเราไม่ใช่ตัวเลยเว้ยในบางกูอายุพิวเนี่ยตลอดไปเช่นนั้นเลยยาจะมูรีมีสวาบยาเลยวิปัสสนาเจนเซงกู อายุพิวปีเราเรียนฟูยาวที่เด็กไหนบ้านเนี่ยที่ด้วยปีเราเอริเชนจะมาเซนยิงจะน่าโอ้แต่จะมูมันจะมาจะตัวมาบ้าเวนซาร์เลยสุดเอร่าพี่สามเวนซาร์รู้ตัวมาบ้าเวนซาร์รู้เอริเชนเลยมาเด็กเอ๋กูเด็กทารมาดูข่าววิหารวิโมดิตุขะลูกคนลมยาวเชนฉันน่ะมูฮาเวนซาร์นี่มาอย่าง อากูเลยนารู้อินเทอร์เน็ตตุ้ดทีวีทับเส้นต่อเลยเว้ยแต่ย้อนหลังนี่เลยเชิงเลยมาตุ้ดเสียดีอ่ะส่วนหลังจะจ่อละแต่ว่าเสียชั้นน่ะเราตุ้ดกูจะมาหมุนปูยาอะไรหรือเปล่าเอ้ยทอดูเว้ยเส้นตาลีบอกด้วยกันแต่กูยังดูกูยังเส้นด้วยละไม่สัตย์ติงกับป้าสุดาแต่ที่ยิ่งมาไม่ใช่บูเร่ไม่สัตย์ติงกับป้าสัวมามาเย็นดุยเร่ดุยเร่บาร์เรลเลสเว้ยกำกับอายุเนี่ยปัตตเดลลอบานเนี่ยดุยเร่ดุย Piawara
วิธีก็ตัวโมพยาบาลติงกับบาลุสุรท้อแท้เนี่ยด้วยเรื่อยด้วยวิญญาณติงกับบาลุสุรตุนยันยิ่งเสลูเรื่อยด้วยเรื่อยด้วยเรื่อยด้วยแต่ช้าอากุดูป้าสิดัดเด็ดด้วยดีนารวินเดชีบามิชิเอรีด้วยดีทุกข์เปรียบเลยสิน่าสงเป็นเอที่อย่างยาวนานเนี่ยนารวินเดชีมาเราไม่สั่งติงกับบาลุสุรมาอยู่เนี่ยด้วยดีมิชิเวเนี่ยตามติงกับบาลุสุรมันกันเนี่ยด้วยเบสิมันก็เนี่ยด้วยดีสับบาลเลยลูกศิษย์นิคมาติงกับบานิคมาติงกับบาสุราวิปัตนาจินเซนเชนบีโรนิวังอายุเนนีร่าตัวโมชื่อนั้นมาติงคาราดูเย่บะเมียร์ตัวโมเซนยินเซนลานีร่าตัวโมตมารีจินเซนเลคูเชนบีโรตมารีอายุเนนีร่าโอ้นิคมาติงกับบากามกุอายุด้วยสวารีลอบานเนี่ยมาด้วยลอบานลูกเกนเนนี่ยามาด้วยอาบยาบาระวิตกะตัวโมอาบยาบาระติงกับบะตัวตาเกมบีโรเมตตาเตวินเนด้วยเนด้วยเอาเองตาติงกับบะยินเสียลูเรด้วยเนมาด้วยบุกรุณาเนด้วยเนด้วยดีมาด้วยเนโซแต่แกกูมังกันเนด้วยดีด้วยไอ้เรามังกันเนด้วยสิ่งนี้เด็ปกุฏิยาเสียจิเลมุอากูรคุสิทธิ์ด้วยจังโยกาวิรณาสวาเชชิบยกินไหนเนี่ยธรรมะติงกับบาลุสุเรติมังกันเนี่ยด้วยริฮาเลเวนารวินเทจิมาพี่พี่สงฆ์สิโหดาเวงามะมังกันเนี่ยด้วยริสิณีดาเวลุสิอาริเตจวาลาบิโยกาวิรณาตัตตายายะตัวเรติเอทูดูเวไม่สาวาสาไม่สาติงกับบาไม่สาวาสาไม่สากรรมันดาไม่สาอาชีวะกูจินตีลานเนี่ยปัตเตวีโรมามาเย็นๆนกุสิกันเมร่าไม่เชียวแล้วก็ลูเรฮากูจินตีลาสุระโอ้กูกูสิกันทาระพากูสิกันทาระอภิโอสุเนี่ยปัตเตวีสิกันทาระอภิวมูเนี่ยปัตเตวีโรสิกันทาระอัตมวยมูเนี่ยปัตเตวีโรสิกันทาระเอริสิกันนี่พบเจอตัวเราดาตีลาพิจารณาเอรินกสิกันเมร่าไม่สาวาสามามาอยู่นี่เลวเดนกอภิโอเนปัตเตวีมิสังซีวูไม่สากรรมันดากุริเลียวลมุเนปัตเตวีโรมิสังซีวูอากุตุพิจเดไม่สาอาซีวะอัตเตมวยมุเนปัตเตวีโรมังกันเนนีเนอัตเตมมวยมุมาอยู่เนเอริลูปกุมโยริฮะกุจินติลามะเบียวาเรปกุริพิลุทุกุจินติลามะเบียวามุโกจอมยุบิโรอเปงเยมาทุกขะยอดตัดเดบออเปงวงจายอกบิทุกขะยอดตัดอ๋อนารวินทะเทจีมาเนาะเอลุหาမျိုးလုံးဝမရှိဘူးတမဝါစာတမကမန္တတမအာဇီဝမင်္ဂန်နဲ့အပြောတွေမင်္ဂန်နဲ့လုံးရတဲ့အသက်မွေးမှုမင်္ဂန္တာတွေနဲ့ကိုချင်းတီလာပြေပြေဝါရှိတယ်လို့ဒီလိုကိုရဲ့ကိုချင်းတရားကိုဆင်ញင်သုံးသပ်လိုက်တဲ့အခါမှာစိတ်နှက်စရာတွေပီတိတွေဖြစ်တာပေါ့အေထုတူပဲမိစ္ဆာဝါယမမိစ္ဆာဝါယမဆိုတာမမယွင်ယွင်ကျိုးပန်းအထုတ်မမယွင်ယွင်ကျိုးပန်းအထုတ်တယ်ဆိုတာအကုသိုလ်လုပ်ငန်းတွေနဲ့ပတ်သက်ပြီးတော့ကျိုးပန်းအထုတ်လောကကျိုးပန်းအထုတ်မှုတွေမျိုးမျိုးရှိတယ်ထင်မယ်မာယွင်းနဲ့အကုသိုလ်ကိုဖြစ်စေတတ်တဲ့ချိုးပန်းအထုမှုဟာအန္တရာယ်တွေဖြစ်စေတတ်တယ်ပေါ့အပင်ငယ်ရဲ့ကိုကြားအောင်စေတယ်။ဩနာရဝိတ္ထေကြီးမှာမာယွင်းနဲ့ချိုးပန်းမှုဆိုတာမရှိဘူးမှန်ကန်နဲ့ချိုးပန်းမှုရှိတယ်။မှန်ကန်နဲ့ချိုးပန်းမှုဆိုတာအကုသိုလ်တွေမဖြစ်ရအောင်စုပိတ်ဖို့ကြိုးစားတယ်။မစုပိတ်နိုင်လို့အကုသိုလ်ဖြစ်လာပြီဆိုရင်ဖယ်ရှားပစ်ဖို့ကြိုးစားတယ်မဖြစ်သေးတဲ့ကုသိုလ်တွေဖြစ်လာအောင်ကြိုးစားတယ်ဖြစ်ပြီးသားကုသိုလ်တွေတိုးပွားလာအောင်ကြိုးစားတယ်ဆိုတဲ့ဒီမှန်ကန်တဲ့ကြိုးစားမှုတွေတမ္ပပဒံတရား၄ပါးကြာကြာနာနာပွားထားတဲ့ပုဂ္ဂိုလ်ဖြစ်သည့်အတွက်ကြောင့်ဘာမှအားငယ်စရာမရှိဘူးကိုယ့်ရဲ့တမ္ပဝါယမဆိုတဲ့ဒီခြင်းစဉ်ကြီးဟာကို့မှာခိုင်ခိုင်မာမာရှိနေတယ်လို့ငါမှဟုတ်သားပဲအကုသိုလ်ဆိုတာမဖြစ်အောင်ကအမြဲထိန်းတယ်ဖြစ်လာရင်လည်းတွန်းလှန်ဖယ်ရှားဖြစ်တယ်ကုသိုလ်တွေဖြစ်အောင်အမြဲကြိုးစားတယ်ဖြစ်လာလို့ရှိရင်လည်းတိုးပွားအောင်ကြိုးစားတယ်ဆိုတာ
ပြန်လေးစဉ်းကျင်သုံးသပ်လိုက်တဲ့အခါဝန္တာကျင်နူးဝယ်ပြီးဖြစ်ပေါ်လာခဲ့တယ်ဘော။အဲ့ဒါလိုပဲတမ္မတတိဆိုတယ်။အေးတတိလည်းလို့နေပြီဆိုလို့ရှိရင်တော့တဘာဝတရားတွေနဲ့ကိုယ်နဲ့ဝေးကွာပြီးတော့နေတယ်။တတိဆိုတာရသဗျာဟောကြားထားတဲ့ကာယဝေဒနာစိတ်ဓာတ်ဓမ္မလို့ဆိုတယ်။ဒီအာယုန်၄ပါးပေါ်မှာအမြဲတမ်းစိတ်ဟာမှတ်ရနေတယ်တဘော။ ဒီအယုန်၄မျိုးတည်းကတခုခုနဲ့မကွဲမကွာရှိနေတယ်တဘော။အဲ့ဒီတတိဆိုတာရှိပါပညာဆိုတာလည်းဖြစ်တာဟုတ်။ဒါကြောင့်မို့တတိမေ့နေတဲ့ပုဂ္ဂိုလ်တွေမိစ္ဆာတတိ။မိစ္ဆာတတိဆိုတာတကယ်တော့အကုသိုလ်စိတ်တွေဖြစ်နေတာကိုမိစ္ဆာတတိလို့ခေါ်တာပဲ။တကယ်တော့တတိလို့ရှိတာမဟုတ်ဘူးပေါ့။အကုသိုလ်တတိလို့တော့မရှိဘူး။ အကုသိုလ်စိတ်တွေဖြစ်နေတာမကောင်းတာလို့ဖို့အမှတ်ရနေတာတွေကိုမိစ္ဆာတတိအကုသိုလ်စိတ်ဖြစ်တာကိုပြောတာ။အေးမိစ္ဆာတတိသူ့မှာမရှိဘူး။တမ္မာတတိလို့ဆိုရယ်ကာယဝေဒနာစိတ္တဓမ္မဆိုရယ်သဘာဝတရားတွေပေါ်မှာစိတ်ဟာအမြဲမပြတ်ရှိနေတယ်ဆိုတော့ဒီတတိတရားရှိနေတဲ့ပုဂ္ဂိုလ်တရားဟာကိုယ့်မှာအာကိုတစ်ခုရှိနေတယ်လို့စိတ်ထဲမှာအတက်ဆရာတွေဖြစ်ပေါ်လာပဲ။ ထို့တူပဲမိစ္ဆာသမာဓိတဲ့မကောင်းတဲ့အကုသိုလ်စိတ်တွေအာယုန်တွေပေါ်မှာစိတ်ကတည်ငြိမ်နေတယ်။ဒါမိစ္ဆာသမာဓိလို့ပြောရမှာအပြောပါပေါ်မှာစိတ်ကငြိမ်နေတာလို့။ဟောမကောင်းမှုအကုသိုလ်လုပ်တဲ့အခါစိတ်တည်ငြိမ်နေတာလို့။အဲ့ဒါလို့မကောင်းတဲ့လုပ်တဲ့ပုံမှာလည်းစိတ်တည်ငြိမ်မှုရနေတာအဲ့ဒါမိစ္ဆာသမာဓိ။ မကောင်းတဲ့အကျိုးတွေကိုထုတ်လုပ်ပေးနိုင်တာဖြစ်တော့ကြောင့်မိစ္ဆာသမာဓိရဲ့လွှမ်းမိုးထားတဲ့ပုဂ္ဂိုလ်ရဲ့စိတ်ဟာကုသိုလ်ဆိုတာမဖြစ်နိုင်ဘူးပေါ့။အေးတမ္မသမာဓိလို့ခေါ်တဲ့ဆံရဲ့အာယုန်တွေပေါ်မှာဖြစ်စေဝိပဿနာရဲ့အာယုန်ပေါ်မှာပဲဖြစ်စေသမာဓိတွေရရှိလာပြီစိတ်ကလေးငြိမ့်လာပြီတဘာဝတရားတွေအလုံးစုစည်းထားနိုင်လာပြီဆိုရင်ဒီသမာဓိတရားဟာ စိတ်ရဲ့ငြိမ်းချမ်းမှုကိုပေးပြီးတော့စိတ်ရဲ့လှုပ်ရှားမှုမငြိမ်သက်မအေးချမ်းတဲ့ဥဒ္ဒစစတဲ့ကိလေသာတွေကိုဖယ်ရှားထားနိုင်လို့အမတန်မှအစွမ်းတတ္တိထက်တဲ့သဘာဝတရားတစ်မျိုးဖြစ်တယ်ပေါ့အဲ့ဒါလဲငါတဏ္ဍာမှာရှိတယ်တွေးတောကြည့်လိုက်တာနဲ့စိတ်ထဲမှာကြည်နူးစရာတွေဖြစ်လာတယ်နောက်ဒါရင်လားလို့ဆိုနောက်နှစ်ခုမဂ္ဂင်၈ ပြန်မှာဖြည့်ဆွက်ပြီးတော့ဟောတာပါလဲဆိုမိစ္ဆာညာနာနဲ့တမ္မာညာနာမကောင်းတဲ့ဘက်ကမိစ္ဆာညာနာညာဆိုတာမကောင်းတဲ့ညာလို့တော့မရှိဘူးပေါ့လူအနေနဲ့ပြောတာပြောတာညာဆိုတာအကောင်းပဲသို့တော့မိစ္ဆာညာနာဆိုတာဘာလဲလို့ဆိုမကောင်းမှုပြုဖို့ရတဲ့တွေးတောထားတဲ့နိလန်းနေပေါ့စိတ်ကူးကောင်းတယ်တချို့က ဥပမာမဲ့လူသားလက်နဲ့တည်းတီထွင်တာတောင်စိတ်ကူးကောင်းကောင်းနဲ့တီထွင်တာလေအဲ့ဒါတွေကိုမိစ္ဆာညာလို့ခေါ်တာသူများကိုတတ်ဖို့ဖြတ်ဖို့လူတကာဒုက္ခရောက်ဖို့ဆိုတာတွေနဲ့ပတ်သက်ပြီးတော့စိတ်ကူးကောင်းကောင်းနဲ့ဒုက္ခပေးနိုင်အောင်တီထွင်ဖန်တီးမှုတွေကိုပြုနိုင်တဲ့အရာမျိုးကိုမိစ္ဆာညာနာလို့ခေါ်တာပဲဒုက္ခပေးဖို့နိစနစ်တွေကိုတီထွင်ပြီးတော့လုပ်တာ အဲ့ဒီမိစ္ဆာညာနာဆိုတာအများဒုက္ခရောက်မဲ့ဟာမျိုးအကုသိုလ်နဲ့ပတ်သက်တဲ့ဒီနိပရိနိလမ်းမျိုးတွေနာတော်ဝင်တဲ့ကြီးမှာမရှိဘူးတမ္မာညာနာလို့ခေါ်တယ်မမှန်ကန်ကန်သိတဲ့အသိဉာဏ်တွေအများကိုအကျိုးဖြစ်ထွန်းစေတဲ့အသိဉာဏ်မျိုးတွေအဲ့ဒီအသိဉာဏ်မျိုးတွေသာရှိသေးတဲ့အတွက်ကြောင့်ငါမှာမှားရွံ့တဲ့ မိစ္ဆာညာနာဆိုတာမျိုးပြည့်ရှိတဲ့ဟာမျိုးငါမှာမရှိဘူးတမ္မာညာနာဆိုတဲ့ဒီမှန်ကန်တဲ့အသိဉာဏ်တန်ဖိုးရှိတဲ့အသိဉာဏ်တွေငါမှာရှိနေတယ်လို့ဆိုစိတ်ထဲမှာကြည်နူးဝမ်းသာမှုဖြစ်တယ်ဟောနောက်ဆုံးတစ်ခုကြတော့မိစ္ဆာဝိမုတ်တိနဲ့တမ္မာဝိမုတ်တိမိစ္ဆာဝိမုတ်တိဆိုတာမလွတ်ဖဲနဲ့မမှားရင်ရင်လွတ်တယ်လို့ထင်တယ်ဆိုပါစို့ကိလေသာမှလွတ်ထမဟုတ်ဖဲနဲ့ကိလေ
ဒီမှာဒီဆာတပ္ပဆိုတဲ့အကျင့်နေမွန်ဒီအချိန်မှာကောင်းငင်ကနေရာလည်းပဲအမှန်တန်ပူတဲ့အချိန်။
อย่าเลี้ยงนางมีบุญเลี้ยบุญผู้บีรอเลี้ยงออกมาทายเป็นสัตว์บ้าเจนสัตว์เจนปุโรหิตจีโร่ช่วยเจียเจียชาบีแต่ที่ไม่เหมาะตัวไม่เหมาะบีรอช่วยริลงบีรอไม่เหมาะตัวอะไรกูไปต่างกันกิเลสต่างกันนี่ล้มยาวตัวเลยลูกเจโนยูซาเอรำยูจันโอไม่สาววิมุตติลูกขอละแต่แกลุดทำโมกันเนี่ยลุดได้ลูกยูซาสวัสดิ์นิกันดะยะหันนี่ที่กันนี่คือเจนุขอรับว่านิกันดะนาราบูดะอุสาวีโรหะจาระนิกันดะวารามะตัวเย่ปั้นแดงกับพาเลลุสิอัตยญาตาบูเมอันนันดะมานาดะลูกขอเลยอัตยญาตาบูสิ่งที่อารมณ์ชั่วตัววิโรยจิจันเนสเซนดาที่เกิดลมยาวมูเวลตัวมักชาลูกขอตัวบูเนธาตัวเย่ส่งต่อปัญญาเอริยาวเย่ตัวดานิบาญญาณเวลุที่นุยสารเอร่าเลเวตเกลุ่มยาวธรรมโอเพนเนลุ่มยาวเดลุยุสารีเดจ้าไม่สาววิมุตติโนขอเลยอภิธาตเกลุ่มยาวเช่นสุระมัพชิภูโอมีสอบยาเหตที่แม่งเชื่อบ้าจินเดียวจินเนข้าจารอกิลิตาริกาลงวันลดเดตนาลดเดเวสาลดเดเวสาชดเดเวสาชดว่าบ้าชดเดกันสุระติงคาราริชดเดกันสุระติงคาราริชดพอวัดคือสาบิเรเวียนานาสวามลาวูเวียนานามลาเห็นนันยุติมลาเราชดเดนันยุติชดตัวลูกศิษย์ทุนนันยุติมีวิรพเชนเดเซนส์ออกันลูกคนเอิงอายัดเดเลชดตัวเอริเอิงอายัดเดชดตัววิศัยเปียบะอายุนินเนสัตย์มุสลามลาวูพัฒนาชดพัฒนาชดตัวลูกศิษย์อายุขันสามุสเลวีรนามลาวูอายุขันสามุวีรนาชดตัวเองตนาสุเรลูจนามลาวูตนาสุเรลูจนามลาวุสิอุปาทานสุเรสิสวะละมุสวะมลาวุสิสวะละมุมาไม่ใช่ภาวะตะคุติสาวมุสวะมลาวุภาวะตะคุติสาวมุมามลาวุสโลชินสาติโลสุเรมวยพาเจมลาวุสาติสุเรมวยพาเจมาผิดมลาวุสิโอเรตีเรสวะเปศีมะเลยบ่เอรโลล้มยอกถากะมาตะเกล้มยอกมุโลขอเดมันเยอะเลยติงคาราเดียร์เลยอารมณ์ล้มยาวผู้สุดละการนี้กิเลสได้เลยอารมณ์ชงยิ่งมาได้เช่นไรการกิเลสได้เลยชงยิ่งจีนเพื่อที่แก่กูตระหนักติงเขียววิมุตต์ได้โดยเฉพาะลงว่ากงส่งตัวเลยในบางมันล้มยาวมุกมาที่แก่ล้มยาวมุสุดเอร่าจารอตามาวิมุตต์ได้กูนารุวิธีจริงนี่เนี่ยมีมาพิวนี่ได้ตอนนั้นบดีแม่ตอนนั้นบดีผู้สุดละเนี่ยมีมาพิวได้ตะเกียบตามมาวิมุตต์ได้ตะเกียบล้มยาวได้เส้นนี้คือตุ้มยินเนี่ยอะไรตัวในบางหัวอายุยืนนั่นเนี่ยตัวอ๋อตอนเดิมปกติเองอ่ะลิ้นเจ็บเปลี่ยนไม่กินเสบ้าไม่กินเสบ้ามันเอาแต่ทัดตัวบีดอ่ะตามันยานะตามมาวิมุตติสุนารีทัดบุบีเซมิโอเนะอารมณ์ตัวเส้นเนี่ยเลมิโอเนะฉันได้บอกแล้วมันที่ยากะนารวินเถรีกูอาบิสกับพี่คนไหนท่านารวินเถรีก็เตียนนายเองเตียนนายเองเอ็ดีเตียนเหตุมาชินี่แหละเขาไหนท่าบ้ามาสู้ยังจะไม่ชิวลุสุเลยสิเนี่ยยิ้มมุลูชามุสุนารีบ้ามาไม่ชิโรเวเนเตียนอาเยมาเวสิฮะจิลินลูวามิวันดาพี่บีเสมตาวาเวเชเชนินนี่กังตัวเลยโยกาวินารีเปล่าตัวเลยเอรันลูเปล่าท่าฮะเลยเนาะตามันเตียนนาเรอในธรรมหัวผู้สุราตติธาบุโลอันเดบมิมิตันมาเด็กเชี่ยราเดกุตียาเดกามาใส่เทมาจินูวิโรปิติริพิลานุเปล่าตัวเออนารวิเดเทจิฮะเชชินเอยางานิท่าทายวิโรจันยามามาพิจตัวบีเช่นดาริบุตรานเนชานันนารูตูดเวชเชียวทาเรเอมาเชียวทาเรสอนสอนิหุสกัดลูดังวันนี้วันดาบเช่นเดียวเช่นตาริบุตรามาเทียนกันเลยอนุโมทนาเดียวนี้ก็คือขอไล่ตีเอร่าฮอร์ดจะใช้บอกว่ายันต์ตัดดาจะทากันดีอาสลาตุบได้ที่ดาสุเรที่ตอนนั้นไปเองอายัดดีกว่าท่าฮอร์ดเจมบุกมา
พระญาติท่านก็บอกมาเย็นใหญ่เลิกชาใช่ไม่ใช่เลยตราเดียสิเลยกูจะดีแล้วสิเลยแต่ข้าราชการเจ้าหน้าที่มาเรียกกูมาเมียนเนี่ยในบางคนเลยมามันกันกันเมียนเนี่ยสุดเลยบุกเดียวไปรอมาเสียเลยบุกเสียเนี่ยมาไม่เอาบุเลยแต่จะบอกลูกคุณที่อะไรพระญาติท่านก็ ยารนาดงว่าบอกมาโยงจีจินสุดเลยตระหนี่ยาสิจินุโมสุดเลยตระหนี่ยารู้กูจินตีลาดารีบีบีส่งตัวสีอ๋อจู่ๆอาทุบาลีสุดเลยใจดวงเจนเนี่ยฉันดารีบอกดราม่าที่มีอาการอนุโมรณาเดียหัวใจเลยอนาโรยินเดชีจีอ่ะยังก็พยองตัวเลยที่เข้ามาลงว่านารวินเดชีจีจะมาตัวพาไปลุยจะมาเราสุด ตุตานามาสีเรตยารีนิดาราลีกูฉันดารีบูดราเด็กกูจะเด็กกูจะทับยาโรสิฉันนามุยาสิฉันนาลูกกูจะมาตัวราเร่ถ้าจะมาลูกพ่อยืดเรื่อยเลยสิฉันนามุยาเตยานเนี่ยสิฉันนามุยาจูซาเตยานเนี่ยสิฉันนามุยาจูซาเอเรลูกจูซาอัตุเชมพีย้อนกลับไปเรื่องนาลีตัดดาลูกกูจะมาเร่คำ กูจูด้วยพี่สิมีอาจูด้วยพี่สิตาตนาบาตาจูด้วยพี่สิลูกว่ายาละเรียกมาอเมียเยจูสิบ่าวสาวเยชิมพีก็มีเดจูสิบ่าวสาวเยลูกมีมีฮะลูกว่ายาสิลาจีแตงโบฮะพี่บีว่าว่าสิบีเพราะว่ามาแตงโบสิบีลูกพี่อะไรเด็กเป็นอันนี้ตาเราเลยเว้ยยาสิเลยเด็กเป็นพี่บีลูกว่ายาสิจามาพี่เด อดีตเป็นพี่พี่เนี่ยพยายามตัดนารอนเนี่ยจงด้วยอะไรอดีตเป็นพี่พี่เนี่ยพยายามเดียร์เราเรื่องที่สิ่งนั้นเลยอะไรส่วนที่ตามมือเราอยากสิจะมาพิลล์กูสิกูสิมีมีรู้สิฉันนั้นมูเดียร์มาเนี่ยสิฉันนั้นมูอยากเอาชาบีรู้กูจะมามูอยากสิอะไรเข้ามาพัฒนาตัดนาจูมีมีจูดูรู้ว่าจูปวดดูองจูซาเจมส์ มิมิบอกว่าแต่โมชีองสาวเย็นนั่งจับภาษีกงดี